สวัสดีครับคุณผู้ฟังครับ พ้อกับลุงดมลำปาว ในตำนานเล่าขาน ในเวอร์ชันภาษาอีสานมื้อนี้ กับเรื่องราวเหตุการณ์จริง เรื่องอาถรรพ์ เรื่องวิญญาณ เรื่องหลอนๆ พ้อกันอยู่นี่ครับ คุณผู้ฟังผู้ใดที่มีเรื่องราวอยากจะให้ทางรายการนำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกันครับ โดยส่งมาที่ udom.srr@gmail.com ลุงดมลำปาวเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องจริง เหตุการณ์จริงที่เกิดขึ้นอยู่หม่องนี้หม่องเดียวครับ มื้อนี้พาคุณผู้ฟังมาฟังเรื่องหลอนๆ กับพนักงานสาวสวยคนหนึ่งครับ ก่อนสิไปฟังเรื่องราวของเธอ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กับผู้จัดนะครับ สาวบีครับ น้องบี เป็นพนักงานขาย เธอเป็นสาวสวยหน้าตาดีของบริษัทเครื่องสำอางแห่งหนึ่ง อยู่กรุงเทพมหานครพู้นแหละครับ เพิ่นสิมักเดินทางไปทุกจังหวัดนั่นแหละครับ โดยรถส่วนตัวสะดวกสบาย เพิ่นว่าจั่งซี้ครับ ทุกครั้งจุดหมายปลายทางก็ไปแต่ละจังหวัด น้ำมันค่าใช้จ่ายก็บริษัทออกให้ ค่าเช่าค่าที่พัก บริษัทก็จัดเตรียมให้ มื้อนี้น้องบีเว้าสู่ฟังว่า บริษัทมอบหมายให้เพิ่นไปพรีเซนต์งานอยู่จังหวัดนครพนมครับ ส่วนที่พักเพิ่นก็แยกห้องกันระหว่างผู้ชายกับผู้หญิง หมู่พวกเพื่อนฝูง เพื่อนร่วมงานก็เดินทางกันไปก่อน ไปพักไปเดินทาง บางคนก็เดินทางกลางวัน บางคนก็เดินทางกลางคืนครับ ไปพรีเซนต์งาน มื้อนั้นบีเล่าว่าบีเดินทางไปที่จังหวัดนครพนม หน้าที่ของเธอคือไปประชุม และเตรียมเปิดตลาดกับลูกค้า มื้อนั้นเธอกลับกลายเป็นว่าร่างกายไปฮอดแล้ว ร่างกายเกิดทรยศ อ้าว เป็นไสงั้น เธอเว้าจั่งซี้ครับ เธอป่วยเป็นไข้ทับฤดู เพิ่นว่า ทันทีที่น้องบีไปฮอด ยามมื้อเช้าเพิ่นก็บ่ไหว พักผ่อน บอกหมู่บอกพวกเนี่ย เพิ่นไปบ่ไหวแล้ว เพิ่นขอนอนพักจักหน่อยก่อน เพราะว่าช่วงเช้าไปฮอด มันก็ขับรถเบิดคืนเนาะ สิขับมาแวะตลอดปั๊ม แวะตลอดทางนั่นแหละ เพิ่นก็บ่ไหว หมู่พวกเพื่อนฝูงบางคนก็ไปฮอดก่อนแล้ว สาวบีไปฮอดทีหลังหมู่ เพิ่นบอกเพิ่นเป็นไข้ทับฤดู โอ้ย บ่ไหว เฮาบ่ไหวแล้ว เอื้อยอ้ายไปก่อนเด้อ ฉันขอนอนจักหน่อยก่อน บ่ไหว บ่ไหว เดี๋ยวจั่งใดก็ถ้าไหวสิตามไปดอก ไปก่อนพวกเจ้า บ่ไหวแล้ว เป็นไข้ทับฤดูแม่อ้ายเอื้อย โอ้ย บ่ไหว สาวบีเล่าให้ฟังว่าช่วงนั้นเป็นช่วงหน้าร้อน อากาศก็ร้อนร้อนนะครับ ไปฮอด ก็เลยบอกว่าบ่สบาย เธอก็เลยเข้าห้องพัก หลังจากที่อาบน้ำ เปลี่ยนเสื้อผ้าอาบน้ำแล้วก็เข้าห้องพัก นอนในช่วงบ่ายมื้อนั้นครับ เธอหลับไปนานเท่าใดบ่ฮู้ครับ สักพัก เธอก็ได้ยินเสียงเคาะประตูถึงสามครั้ง ดังก๊อก ก๊อก ก๊อก เธอหูได้ยินเอียงหูฟัง เธอก็ยกข้อมือนาฬิกาขึ้นมาเบิ่ง ฮะ ตี 2 เธอว่าจั่งซี้ครับ น้องบีเล่าว่าก่อนที่เธอสินอน เธอก็ล็อกประตูถึงสาม สองชั้นนะครับ บ่ว่าสิเป็นลูกบิดแล้วก็กลอน ใส่เรียบร้อย ก็มั่นใจได้ละ แล้วเธอก็ค่อยนอนนะครับ เธอก็ได้ยินเสียงเคาะประตูถึงสามครั้ง อ้าว มันแปลกๆ นึกว่า โอ้ บ่แม่น นึกเว้าอยู่อุทานอยู่ผู้เดียว บ่แม่นเอื้อยอ้ายลาวลืมของ ลาวมาเอาของบ่ นึกอยู่ในใจนะครับ ไฟในห้องตอนนี้ก็สลัวๆ เป็นห้องพักของที่พักของบริษัทเช่าให้อยู่ แยกย้ายกันอยู่แต่ละห้องแต่ละห้องครับ เธอเล่าว่าบีรู้สึกครึ่งหลับครึ่งตื่น ก็ได้ยินเสียงลูกบิดดังแกรก แล้วประตูดังแอ๊ด บีก็ชำเลืองตามอง เอ้า เฮาคือล็อกประตูถึงสองชั้น ทั้งล็อกลูกบิด ทั้งล็อกกลอน แม่นอิหยัง ตอนนั้นเธอรู้สึกว่าเธอขยับแขนขาบ่ได้แล้ว แขนขา เอ้า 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 ได้แต่เอ้า เอ้า เกิดอิหยังขึ้น เธอเห็นร่างของผู้ชาย ภายใต้ไฟ แสงไฟสลัวๆ ย่างเข้าไปในห้องครับ ผู้ชายคนนั้นสูง เธอเห็นใส่ชุดขาว หน้าตาดี เดินวนๆ อยู่ที่เตียงนอนที่เธอนอนครับ สุดท้ายผู้ชายคนนั้นมายืนอยู่ปลายเตียง สาวบีชำเลืองตา ลุกบ่ขึ้น กระดุกกระดิกโตบ่ขึ้นครับ มองผู้ชายคนนั้น บีฮู้แล้วว่าเจอเข้าไปแล้ว เจอเข้าไปจังๆ เธอว่านี่บ่ คนที่โดนผีอำ เพิ่นว่าจั่งซี้ครับ น้องบีเล่าว่า พอฮู้ตัวว่าโดนผีอำ คาถาทุกคาถา บ่ว่าสิเป็นคาถาชินบัญชร คาถาหลวงปู่ทวด คาถาอิหยังก็แล้วแต่ อิติปิโส ท่องเข้าไป เธอว่าจั่งซี้ครับ เธอเล่าให้ฟัง ยกเข้ามาเบิด พระพุทธ พระธรรม พระสงฆ์ คุณพ่อคุณแม่ ยกขึ้นมาเว้าเบิด ส่วนผู้ชายที่เข้ามาในห้อง ได้แต่ยิ้มให้อย่างเดียวครับ บ่ยอมไปไส บีก็กระดุกกระดิกขาบ่ได้ เอ้า เอ้า เธอได้แต่ดิ้นรนทุรนทุรายครับ พยายามสิขัดขืน พยายามสิลุกขึ้น มาโต้ตอบ มาทักทาย มาเว้ากับผู้ชายคนนั้นครับ เหมือนกับว่าอ้าปาก บีอ้าปากค้าง เว้าหยังบ่ออกครับ ในใจก็สวดมนต์ นึกถึงคุณพ่อคุณแม่ คุณครูบาอาจารย์ อิติปิโส 108 ก็ว่าไป บีบ่สามารถขยับตัวได้ในเวลานั้นครับ เวลาผ่านไปโดนเท่าใดบ่ฮู้ครับ บีก็ หลังจากที่สวดมนต์ท่องคาถาอิหยังต่างๆ ไป จนเธอก็หลับไป จักเรื่องราวเป็นจั่งใด เธอบ่รู้ เธอได้แต่หลับไป มารู้สึกตัวตอนหนึ่ง ตอนที่ยามมื้อเช้าหมู่เพิ่นมาเคาะประตู เอิ้น บี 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 ตื่นแม่ ตื่นแม่ ไป ไป ไปกินข้าว เธอยกนาฬิกาเบิ่ง เอ้า 6 โมงเช้า เธอก็เลยลุก มาจับเบิ่งประตู จับเบิ่งลูกบิด เอ้า ลูกบิดก็ยังล็อกอยู่ กลอนก็ยังใส่อยู่ แล้วเมื่อคืนนี่เกิดอิหยังขึ้น หรือเฮาฝันไป เพิ่นว่าจั่งซี้ครับ หลังจากที่บีรู้เรื่องราวที่เกิดขึ้น ยามมื้อเช้าเพิ่นก็ไปเว้าสู่หมู่เพิ่นฟัง หลายๆ คนก็ตกอกตกใจกับเหตุการณ์ กับเรื่องราวของที่สาวบีเกิดขึ้น สาวบีก็เลยรีบไปใส่บาตร ในตอนนั้นตอนเช้านะครับ ก็ยังทันอยู่ ยังทันพระ พระก็ยังบ่ทันได้กลับวัด เธอก็ใส่บาตรอุทิศส่วนกุศลให้เจ้ากรรมนายเวร ให้กับสัมภเวสีที่เขามาขอ เพิ่นอาจสิมาหวังดี เขามาขอส่วนบุญ หรือมาบอกหยังจักอย่างหนึ่งครับ สาวบีมื้อนั้นก็ยังไข้อยู่ครับ ยังบ่หายดี เธอก็ขอหมู่อีกครั้งหนึ่ง ขอพักอีกคืนหนึ่ง เธอก็บ่ได้วิตกกังวลกับเรื่องราวที่เกิดขึ้นเมื่อคืนนี้นะครับ สาวบีคืนนั้น สาวบีก็นอนต่อกับห้องเดิม กับเรื่องราวของสาวบี ไปฟังกันต่อครับ บีเจอเหตุการณ์คือเก่าครับ เสียงเคาะประตูถึงสามครั้ง ก๊อก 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 เธอว่าเธอครึ่งหลับครึ่งตื่น เคลิ้มๆ ไปนี่แหละครับ แล้วก็สักพักหนึ่ง เสียงเคาะประตูหายไป ก็ได้ยินเสียงประตูดัง แอ๊ด เข้ามาในห้องครับ เธอฮู้ตัวแล้วครับว่าโดนเข้าไปอีกรอบหนึ่งแล้ว กระดุกกระดิกบ่ได้ ขยับแข้งขยับขาบ่ได้ ได้แต่ลืมตาชำเลืองมอง ในใจก็สวดนั่นแหละครับ ย้านอยู่ แต่ว่าก็สวด นึกถึงคุณพ่อคุณแม่ คุณพระพุทธพระธรรมพระสงฆ์ อิติปิโส 108 ก็ว่าไปครับ ทีนี้สาวบีก็เห็นผู้ชายคนเก่ามายืนอยู่หม่องเดิม เธอก็รวบรวมความกล้า ถามในใจว่า เอ่ยปาก ทั้งๆ ที่ปากเว้าบ่ออกนะครับ ปากค้าง เธอก็เว้าในใจว่า พี่ หนูขอเถอะ หนูบ่สบาย หนูเป็นไข้ทับฤดู อย่ามากวนหนูเลย หนูสิใส่บาตรไปอีกมื้อหนึ่ง มื้อเช้าหนูก็ใส่ไปให้แล้ว เด้อ เด้ออ้าย บ่ไหวแล้ว ขอร้องเถอะ อย่ามากวน สินอน บ่ไหว ร่างกายบ่ไหว เธอครึ่งเว้าถึงครึ่งหลับครึ่งตื่นครับ หลังจากที่เธอเว้าเปล่งวาจานั้นออกไปสักพักหนึ่ง ผู้ชายคนนั้นก็หายแวบไป คือจั่งในหนังแหละครับ หายไปแวบ อันนี้เป็นเรื่องจริง ที่น้องบีเว้าสู่ฟัง เกิดขึ้นอยู่ห้องพักนครพนมครับ ก็หายแวบไปเลย ก็บ่รู้สึกอิหยัง พอยามมื้อเช้ามาก็เลยมาเว้าสู่หมู่ฟังอีก หมู่ก็เป็นที่แบบขนลุกกันไปตามๆ กัน ผู้ใดก็บ่เชื่อว่าเหตุการณ์คืนที่สอง บีสิเจอเข้าไปกับเรื่องเดิม กับเหตุการณ์เก่า หลายคนบอกว่าห้องพักห้องนี้นะครับ ที่เพิ่นไปเว้าสู่ฟัง เพิ่นก็เว้าสู่ฟังว่ามีเหตุ มีคนที่ฝันเห็นนี่แหละ ผู้ชายคนนี้แหละ คนที่มาพักอยู่นี่ ฝันเห็นบ่อยๆ ทุกคนก็ฝันคล้ายๆ กัน เหมือนกับว่าเขาสิมาบอกอิหยังจักอย่างนี่แหละ นี่ก็เป็นเหตุการณ์ที่เกิดขึ้นอยู่ห้องพักจังหวัดนครพนม มาเว้าสู่ฟังเป็นเรื่องจริงครับ มันเป็นความจริงที่เกิดขึ้น ณ ห้องพักแห่งหนึ่งในจังหวัดนครพนม ลุงดมลำปาวกับน้องบีมาเว้าสู่คุณผู้ฟังได้ฟังกันกับเรื่องราวเหตุการณ์ที่เกิดขึ้น เป็นเรื่องหลอนๆ เธอว่าจั่งซี้ครับ เฮาก็ไปฟังพร้อมๆ กัน ขอบคุณห้องบันทึกเสียงรถทัวร์เรคคอร์ด ภาพและบทจาก AI ลุงดมลำปาว เล่าให้กับคุณผู้ฟัง ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กับผู้จัด มื้อนี้ลาคุณผู้ฟังไปก่อน เจอกันคลิปหน้า EP หน้าครับ EP นี้สวัสดีครับ